대용량 세탁의 새로운 기준을 제시합니다. 생활 속 번거로움을 줄이고 조용하게 위생을 챙기고 싶으신가요? 삼성전자 그랑데 통버블 세탁기 WA16CG6441BY 16kg의 넉넉한 용량과 함께 조용한 인버터 DD 모터로 부드럽게 작동합니다. 무세제 통세척 기능으로 관리도 매우 간편하답니다. 이 제품을 사용하는 분들은 대형 빨래에도 문제없으며 세제 거품이 옷감에 깔끔하게 퍼져 잔여물이 남지 않는다고 입을 모읍니다. 특히 소음이 적어 밤에도 부담없이 사용할 수 있다는 점에서 높은 만족도를 나타내고 있습니다. 삼성전자의 그랑데 통버블과 함께 혁신적인 세탁 경험을 느껴보세요.